No, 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 no. Cuando necesitas, sí. Entonces va a cerrar así, como aquella. como aquel de allá. Ajá. Ahí va a entrar un ¿Dónde poquito. trajeron este palos? Van para ahí. ¿Allá? ¿Cómo es? No me diga. Varilla. Ah, ¿por qué no trae un tubito como verde? El caño verde. Caño verde. Porque quiere que pongamos esto. Ah. Bueno. Donde manda el capitán no manda marinero, ¿no es cierto? Obvio, sí. 네, 이 장소는 저도 처음 와보는 장소입니다. 항상 지나가기만 했지, 살펴보진 않았는데, 이렇게 물이 있어요. 여기 지금 바사다가 하나 있습니다. 지나가진 않았고, 네, 오래됐어요. 그래도 지나간 자국은 있습니다. 네, 그리고 이게 지금 소가 들어오는 장소고, 네. 네, 여기 한 마리가 통과했습니다. 그리고 더 놀라운 건, 네, 여기 어제 멧돼지가 내려왔다는 얘기입니다. 예, 내려왔어요. 뭐 사이즈도 작은 게 아닙니다. 네, 저기서 들어옵니다. 아, 저기 가시장 하나 있는데 저기서 참 보여도 될 것 같아요. 이야, 네. 아, 여기도 들어오나? 네, 여기도 좀 비슷한 게 있는데, 네, 네, 저기입니다. 이 멧돼지가 하도 영리해가지고 잡기가 쉽지 않습니다. 아, 네. 아, 여기 농장 주인 후안 칼로스는 지금 조그만 동네로 지금 디젤을 지금 구하러 갔고요. 제가 그래서 지금 식사 당번입니다. 네, 지금 제가 가진 고기를 이렇게 굴려고 지금 불을 비치고 있습니다. 네, 뭐 제가 처음 이 집에서 고기를 굽기 때문에 나무가 어디 있는지 뭐 라이터가 어디 있는지 종이가 어디 있는지 하나도 모르겠어요. 뭐 일단 구라고 하니까 제가 한번 구워 보겠습니다만, 네, 그리고 뭐 밖에는 이렇게 고양이가 네, 고기 굽는 걸 알고 이렇게 또 기다리고 있어요. 네, 그리고 뭐 어제는 이상하게 호의를 베푸네요. 네, 방에서 저하고 이렇게 네, 이렇게 잘하고 여기서 호의까지 들었습니다. 그래서 이제 밥을 먹고 여기서 좀 낮잠을 잘 생각이고요. 네, 뭐 농장 깜포에 있는 농장 집이기 때문에 뭐 이렇게 뭐 호화스럽지도 않지만 그래도 뭐 갖출 건 다 갖추고 있습니다. 인터넷도 있고요, 뭐 전기도 있고, 네, 네, 뭐 지금 거의 그 장작은 다 된 것 같고, 지금 불을 조절해 가지고 고기를 올리면 되겠습니다. 네. 아이고, 이 고양이가 몇 마리? 하나, 둘, 셋, 넷, 다, 일곱, 여덟 마리.
아이고, 배고프냐? 아이고, 새카맣게 생겨가지고. 이야, 아이고, 또 있네, 여기 또. 네. 네. 하나, 둘, 셋, 넷, 다, 여, 일곱, 여덟, 9마리. 이야. 아이고. 살 쪘네, 다들. 응? 이놈의 새끼들. 쥐를 잡아 먹어야지. 왜 사람이 주는 음식을 먹으려고 그러냐? 이야. 네, 지금 여러분은 시속 100km의 바람이 어떤가 지금 보고 계십니다. 이야, 제가 그 사냥을 그렇게 많이 다녔지만 시속 100km 바람은 처음이에요. 야, 이 일기예보에 의하면 이 바람이 오후 8시까지 계속 이어진다고 하는데, 지금 뭐 나가도 잠복을 못 합니다. 이 상황에서는 지금 아포스타드로 위해서 잠복을 하게 되는데, 이 바람에 네, 절대 가만히 위에 올라가서 앉아 있질 못하죠. 저 바람 부는 거 보세요. 이야. 금요일. 오후 7시 반입니다. 지금 해가 넘어가려고 하고 있고요. 지금 바람이 너무너무 셉니다, 지금. 뭐, 그래도, 사냥을 왔는데, 가만히 집에만 있는 건, 도리가 아닌 것 같아서, 그래도, 아포스타드로 설치해놨으니까, 지금, 그리 걸어가고 있습니다. 아까도 말씀드렸다시피, 시속 100km는 처음이에요, 저도. 엄청납니다, 뭔지. 선양도사 루벤 페르난데스는 이제 이런 바람에는 멧돼지가 물멍대에 나타나지 않으니까 오늘은 그냥 집에서 쉬는 게 어떠냐라고 이제 얘기를 하는데, 집에서 쉬려고 온 건 아니죠, 제가. 아무래도 뭐, 오후에 또 바람이 잦아질 수도 있으니까, 그거 한번 바라보고, 한번 잠복을 해보도록 하겠습니다. 뭐, 차는 저기 뭐 가까운 데 놨고요. 뭐, 어차피 물 먹는 장소가 완전히 이렇게 풀로, 산나무로 이렇게 우거져 있기 때문에, 차는 보이지가 않습니다. 모르겠어요. 어제도 뭐 큰 길을 하고 왔는데 갑자기 뭐 소조망 공사를 한다고 하니까 황당해서, 그래도 거기서 잠복했지만, 결과적으로 한 마리로 보지 못했습니다. 멧돼지가 바보가 아니죠. 막 사람들이 지금 막 바닥을 파고 지금 나무를 심고 철조망 공사를 하는데, 냄새도 많이 사방에 퍼졌을 것이고요. 그러니까 내려오지 않는 게 당연합니다. 오히려 내려오는 게 이상한 거예요. 저기 이제 오시는 데가 바로 옆에가 이제 전복지입니다. 거리는 약 가까워요. 한 50m 정도. 근데 문제는 이제 소를 저렇게 분리한다고 큰 플라스틱 관을 이제 중간에 놨습니다. 그 관이 사격 때 맞지는 않을까, 그게 염려가 되는데, 별 수 없죠. 그리고 제 바람이 지금 물 있는 쪽으로 흐르고 있습니다. 이 상태에서는 뭐 금방 발각이 될 테고,
네, 바람이 먹기를 기도하는 수밖에 없겠습니다. 네, 제가 설치한 아포스타들은 저기 있습니다. 다행히도 뭐 바람에 넘어가진 않았어요. 주위에 나무가 많기 때문에 평지에서는 바람이 굉장히 세게 보이는데 나무가 이렇게 밀집한 지역에서는 그래도 이제 나무가 바람을 막아주는 모양입니다. 네. 네, 준비를 마치고 지금 아포스타드로 위에 올라와 있습니다. 바람이 조금씩 자는 것 같긴 한데 그래도 바람이 아직 세요. 제 등에서 지금 이쪽으로 흐르고 있습니다. 그러니까 굉장히 안 좋은 바람이고요. 뭐 준비물은 항상 똑같습니다. 뭐 잠바 먹을 거, 뭐 일반 만안경, 뭐 야간 만안경, 뭐 이렇게 앞에 소리 나지 않게 이렇게 설치했고요. 뭐 충면 덮을, 뭐 담요, 뭐 라이플, 네. 그리고 이제 또 뒤에 뭐 잡동사니, 칼이니 뭐니, 예. 그리고 배낭, 네. 그리고 이제 사다리. 네, 조금 전에 말씀드렸다시피 멧돼지가 나타나는 지점에 저렇게 플라스틱 관이 3개가 있습니다. 농장 주인 후안 칼로스에 얘기하면은 빼고 싶으면 저거 빼라는데 제가 한번 빼려고 시도를 해봤어요. 그랬더니 철사줄로 아주 단단히 고정되어 있었기 때문에 뺄 수가 없습니다. 네, 또 뺐다가 또 다시 집어넣는 것도 고역이고요. 그래서 그냥 놔뒀습니다. 뭐 복불복이죠. 뭐 멧돼지가 나타나서 저 플라스틱 관 때문에 뭐 못 맞춘다고 하면은 뭐 그것도 네, 운이 나쁜 거고요. 뭐 어쩔 수 없습니다. 일단 사냥을 와서 이렇게 잠복을 할 수 있다는 게 의의가 있는 것 같습니다. 아무래도 뭐 이렇게 그 아르헨티나의 그 척박한 지역에 와서 이렇게 대자연의 향기를 느끼면서 이렇게 자연과 함께 이렇게 사냥을 즐길 수 있다는 것은 크나큰 행운이 아닐 수 없습니다. 현대 사회를 사는 이 현대인들이 절대 누릴 수 없는 혜택이죠. 이것도 다 마누라를 다 잘 만난 덕택입니다. 어이구, 이게 뭐야? 나무 부러지는 소리가 나요, 주위에서. 이야. 네, 그러면 기나긴 잠복을 시도해 보도록 하겠습니다. 멧돼지가 나타나는 곳은 여기 나무 바로 밑에 거기에 빠스다가 있습니다. 그리고 또 왼쪽도 있는데 이 나무 때문에 나타나도 보이질 않아요. 그러니까 제가 노리는 곳은 이제 여기입니다. 거기서 나타나서 이제 물 먹으러 가고 물 먹으러 나갈 때를 노려야죠. 바람이 세기 때문에 아마 소리도 안 날 거예요. 소리도 안 들릴 겁니다. 그러니까 계속 집중을 하고 있다가 멧돼지가 나타나는 순간에 조준 사격을 하면 되겠습니다. 쉬운 게 아니에요. 네. 11월 18일 토요일 오전 4시 50분입니다. 네, 멧돼지 한 마리 보려고 지금까지 잡고 있는데 바람이 너무 세게 불어요. 바람이 잠시 먹긴 했었는데 밤이 되니까 새벽에 또 이렇게 바람이 세게 붑니다. 그래서 더 이상 뭐 멧돼지가 내려올 것 같지도 않고 지금 차에서 들어와서 잠을 쉬려고 들어왔습니다. 그렇게 제가 사냥을 많이 다녔지만 바람이 이렇게 세게 부는 건 처음이에요. 낮에는 뭐 시속 100km, 지금도 한 70 내지 80 내지 바람이 세게 불고 있는데 바람까지 부니까 기온이 뚝 떨어져서 지금
네, 기온이 13도입니다. 13도에 4시 40분이군요. 아휴, 추워. 네, 뭐 별 수 없습니다. 예, 이틀 동안 뭐 지금 열심히 노력을 해봤지만 멧돼지를 볼 수 없는 거는 뭐 보지 못한 거는 뭐 제 잘못이 아니죠. 네, 멧돼지가 안 내려오는데. 네, 일단 뭐 지금 해가 좀 동쪽에서 지금 떠오르려고 지금 환해지고 있는데 한 7시나 8시까지 좀 휴식 좀 취해야 될 것 같습니다. 밤새 잠복을 해서 가지고 지금 아휴